이모에다가 무슨 일만 못했어요. 아 이거 드디어 먹네. 드디어 먹어. 김치, 순말기, 술 잡맛도 잡아주지만 얘가 정말 이거 먹으면은 김치 같은 흥미롭다가 저는 미안합니다. 왜냐면 내 백집이니까. 왼쪽하는 것이 없어요. 그러니까 정확한 타임. 별로요. 별로야? 저한테 대하시는 게 별로라고요. 근데 방장님은 사장님 언제 좋아하시게 된 거예요? 1998년 3월 5일. 네? 내 이름이 왜 강남구인 줄 알아? 부모님이 엄청 재밌는 분이세요. 너 해성군 후계자야. 둘이 죽고 못 산다고 무릎 꿇고 베개를 굶어도 허락 못 받을 사이야 니들. 지안이한테 모질게 하고 걔 살아있을 때 내내 걱정되고 그래서 찾아다니면서도 난 내... 오지 말아줘. 네가 이러고 있는 거 그냥 두고 볼 수 있나? 인생이었어서 신경 쓰이고 이유 없다니까요.